అరే శ్రీధర్ సార్ నమస్తే. సార్ నమస్తే నిఖిల్ సార్. ఎక్కడ వచ్చారు? నేను యాక్చువల్గా కంపెనీ కోసం వచ్చింది సార్. ఇండియన్ అకాడమీ నుంచి నీట్ వాళ్ళకి బైపీసీ స్టూడెంట్స్కి నీట్ అండ్ ఎక్సెట్ కోచింగ్ స్టార్ట్ చేస్తుంటాను. నార్మల్ 14 గారు ఈ మార్చి 13కి ఎగ్జామ్స్ అయిపోతే 15కి స్టార్ట్ చేస్తుంది. అంటే క్యాంపెయినింగ్ స్టార్ట్ అయింది. ఈరోజు ఈరోజులో వచ్చిన అనుకోకుండా మీరు కలిసి మీరేం సార్ ఇక్కడ వచ్చారు? నేను కూడా చేస్తున్నాను తెలుసు, బట్ ఈ రూట్లో వస్తారనుకోలేదు. నేను కూడా ప్రాసెస్ తీసుకొచ్చిన మెట్టుగడ్డలో ఎంపీసీ స్ట్రీమ్ నేను. ఓకే, మీరు బైపీసీ స్ట్రీమ్. ఓకే, ఎంపీసీ స్ట్రీమ్ మీరు నాకు ప్రమోట్ చేయండి. బైపీసీ స్ట్రీమ్ కావాల్సిన నేను మీకు ప్రమోట్ చేస్తాను. ఓకేనా? అట్లే ఈ బ్యానర్స్ కూడా డిజైన్ చేసిన. ఓకే, బాగుంది సార్, చాలా బాగున్నాయి. వెబ్సైట్ కోచింగ్ సంబంధించి అక్కడక్కడ మనం ఓకే పబ్లిసిటీ చేసుకుంటాం. నేను కూడా చేయించిన